제발 이러지 말아요 끝이라는 얘기 나는 항상 시작인걸요 그댈 사랑하는 마음 점점 커져가고 있는 날 잘 알잖아요 내가 걷고 싶던 땅이 되고 싶던 날 잠시라도 내 입술 따뜻하게 안아줄 되고 싶었던 난 그리고 너를 그릴 거야 아마도 난 사랑해 사랑 말고 왜 이렇게 말한 마음 배드 넌 배드 많은 건지 왜 나를 지우지 못하는 너를 보고 인수하는 많은 게 돼가는 건지 내가 많이 알잖아요 그댈 사랑하며 나를 모두 버렸다는 걸 보고 걷는 달의 문에는 나요 고맙습니다 웃음 다음 영상에서 만나요.